네, 이렇게 소리로도 베어링 상태가 좋지 않다는 것을 느낄 수가 있습니다. 엘파마 카본 휠셋인데요. 림브레이크 카본 휠셋. 네, 엘파마 순정 휠셋인 것 같습니다. 허브도 엘파마 허브가 적용된 모델입니다. 상태가 지금 녹이 많이 올라와 있고요. 허브 정비를 한 번도 해보신 적은 없다고 말씀을 하시네요. 림브레이크의 이 상태라고 보면 많이 오래된 모델인 것 같습니다. 네, 논드라이브 쪽은 구조가 간단해서 손으로도 쉽게 더스트 캡이 빠지는 타입이네요. 지금 이게 긴급 정비라 급하게 정비를 진행하고 있습니다. 베어링 규격이 어떻게 될지 모르겠네요. 네, 베어링의 규격은 6901이고요. 반대쪽도 드라이브 사이드도 한번 뜯어서 베어링 규격 확인한 다음에 베어링 교환 작업을 진행할 겁니다. 네, 이렇게 소리로도 베어링 상태가 좋지 않다는 것을 느낄 수가 있습니다. 드라이브 사이드고요. 프리허브 쪽 베어링은 좀 시간이 없어서 교환을 안 하기로 했고요. 허브 베어링 2개만 교환하기로 했습니다. 이게 갑자기 좀 너무 급하게 좀 긴급 정비로 들어온 거라 어쩔 수 없이 이렇게 좀 급하게 작업을 진행하고 있습니다. 좀 멀리서 갑자기 또 오신 분이라 사정을 하셔가지고 또 급하게 이렇게 봐드리게 되었습니다. 프리바디 쪽, 파울 쪽, 네, 떡져 있습니다. 그리스가 떡져가지고 파울이 막 붙는 상황도 지금 발생이 되고 있네요. 네, 붙었습니다. 이게 이런 상황이라고 하면은 겨울에 운행이 안 될 수가 있습니다. 프리바디가 헛돌아요. 그래서 앞으로 추진이 안 되기 때문에 이거는 헛도는 증상이 나타날 수 있는 상황이고요. 이거는 깨끗하게 닦아서 구리스를 점도가 좀 약한 걸로 다시 도포해서 조립 작업을 해드릴 거고요. 역시나 프리바디 쪽 베어링 상태 좋지 않습니다. 하지만 지금 시간이 없습니다. 허브 베어링만 교환 진행하겠습니다. 네, 양쪽 다 6901 베어링이고요. 네, 비대칭 허브라 베어링이 상이할 줄 알았는데 안쪽에 두께는 같네요. 그래서 6901 베어링 2개만 있으면 베어링 교환 작업을 진행할 수 있을 것 같습니다. 네, 6901 베어링은 KS 규격으로 흔하게 쓰는 베어링이라 보유하고 있기 때문에 바로 작업이 가능합니다.
라쳇이죠. 라쳇에 녹이 좀 많이 발생되어 있습니다. 좀 깨끗하게 닦아서 정비해가지고 장착해서 조립 작업을 진행하겠습니다. 아빠 그거 손안 봐도 되겠어요? 네.